정말 귀엽다. 한국에서도 안 걸리고 잘 피해왔던 그놈을 독일에서 만났습니다. 불행 중 다행으로 제가 카리나 가족에게 전파하진 않았습니다. 병원은 따로 가지 않고 부모님과 카리나가 챙겨준 약을 먹으며 일주일간의 자가격리가 시작되었습니다. 집에서도 마스크와 라텍스 장갑 착용은 필수가 되었습니다. 이 귀여운 토끼니와도 일주일간 생이별이네요. 격리 기간 중에 움직이지도 못하고 많이 먹어서 살찌는 사람들을 확진자라고 하더라고요. 그게 제 이야기가 될줄 몰랐는데 독일 음식, 한식을 골고루 일주일간 그렇게 먹고 먹고 또 먹고 저도 확진자 클럽에 가입했습니다. 솔직히 주위 사람들 보면서 코로나가 얼마나 아프겠어라고 생각했던 때가 있었습니다. 그런데 직접 걸려보니 장난이 아니더라고요. 찢어질 듯한 목 통증에 열을 동반한 오한과 두통까지. 그래도 너무 무료해 편집이나 해볼까 노트북을 열었다가 도저히 안 되겠어서 그냥 휴식이나 해봅니다. 이 답답한 마음을 창문이라도 열어 마음을 달래봅니다. 하늘도 무심하게 코로나는 제 생일에 맞춰 찾아왔습니다. 가족들이 제 생일이라고 계단에 이렇게 장식도 해주었네요. 그래도 언제 또 생일에 제가 코로나를 걸려볼까요? 얼른 기분 좋게 가족과 카리나가 챙겨준 선물을 찾으러 가봅니다. 제일 큰 선물은 아쉽게도 받아볼 수 없네요. 혼자 주섬주섬 생일 선물 언박싱을 해봅니다. 생일이라고 선물도 엄청 챙겨주신 부모님과 가족들에게 정말 고마웠습니다. 카리나는 또 귀엽게 편지와 쿠폰을 줬네요. 거기다가 귀엽게 쓴 한국어와 케이크까지 챙겨준 카리나, 고마워. 얼른 일주일이 지나 가족들 품으로 돌아갈 수 있길 바랄 뿐입니다. 저는 9일차에 드디어 음성이 나왔습니다. 어우, 이 코로나야. 제발 다신 보지 말자. 제발. 드디어 격리에서 풀려났습니다. 내 뒤에는 오늘도 토끼 한 마리 있고요. I won't leave you alone now. 제가 격리 중에 궁금했던 게 몇 개 있었거든요. 제가 이 격리 기간 중에 가족들한테 선물을 받았잖아요. 이거는 당연히 이제 카리나가 쓴 편지고 자기가 무슨 6만 5천 원 상당의 선물을 사주겠다는 쿠폰인데 아주 귀엽죠. 그럼 이건 뭐야? It's coupon for Greek restaurant. I mean, yeah, because you like Greek food, so. Oh, I gotta ask my parents what number that is. I think it was 40 euro. 아, 진짜 너무 많이 챙겨주셔서 감사하네, 진짜. 슬리퍼는 누가? Oh, it's my parents. 진짜? It was like from Lidl or Aldi. 저는 한국 25년 뭐 이렇게 넘게 살면서 실내에서 양말을 신어본 적이 없거든요. 근데 지금 보면은 카리나를 비롯해가지고 독일 가족들은 모두 양말을 신어요, 실내에서. 그래서 제가 항상 슬리퍼를 신고 다녔거든요, 가족 거 오래된 거를. 그 모습을 보시고는 저한테 지금 슬리퍼 신고 다니라고 새로운 슬리퍼를 사주신 겁니다. 이것도 부모님이 주셨다면서. 이거는 뭐냐면 전동 면도기 케이스예요. 그래서 크리스마스 선물로 전동 면도기를 주셨는데 제 생일 선물로 케이스를 선물로 주신 거예요. 참 센스 넘치는 독일 어른들 아니십니까? 그럼 이 김치는? My sister. 아, 그래. Like, this and the cookies was my sister. 지금 이게 브랜드가 또 할머니 김치예요. Actually pretty hard because everyone asks me, what does Suho want? What does Suho want? Because I know you. You only like things that you really need. So this is why I gave you this. So you can get yourself what you want. But parents were like, yeah, but we're not going to accept this. We need some more idea. And I was like. 더 놀랄만한 게 더 있잖아, 지금. 그걸 보러 가자. Actually, I'm really happy. It was supposed to come tomorrow. And usually, the post who drops it off, they come around like lunchtime. They came at 9 a.m. this morning. Anyway, this is for you, my love. 제가 이 격리 기간 동안 아프다 보니까 더 막 고향 생각이랑 한국 음식 생각이 많이 나더라고요. 카리나한테 좀 그런 말을 했더니 카리나가 지금 이렇게 한국 재료를 주문을 해준 거예요, 지금. I know you like these, right? 아, 김 나 진짜 좋아하지. Actually, that's the same brand like kimchi from Rewe. 양반. We got this big boy for lazy Karina. 아, 불고기 양념이구나. I like this one. I made bulgogi sauce one time with my friend, like 직접. It was a lot of work. Didn't taste like bulgogi. But this one, no work, tastes like bulgogi. So I just buy it. 볶음 요리하다. I also really wanted to have it. That was the only one available online. So I was like, let's try it. Oh, now we only have ramen. 라면. I got this one. 신라면. 오케이. 어, 김치라면. I just wanted because you can only buy like 12 of these or one of these. And I was like, 12 of one kind is too much. 신라면 매운맛. 그렇지. 아무래도 한국인은 순한맛보다 매운맛이지. 짜파게티. 와, 짜파게티까지? That's it. 진짜 고마워, 카리나. I hope you feel a little bit more like home. 내 찬장 같네, 자취할 때. 사실 카리나 너가 먹고 싶었던 것도 있지. 당연하지. 특히 이거. This one
but I also really like this one. 근데 여기서 더 또 놀라운 게 있잖아, 카리나. Hey, let me show you something. Probably my dad bought all of it. From online? No, from Ava. Really? Just got there. Look what my parents got for you. 더하게다 진짜. Kimchi. Only for you, my love. 아 원래 여섯 캔인데 제가 한 캔 먹었어요. This is really good for making kimchi 볶음밥. 너무 감사하다 진짜. 자 아까 카리나 언니가 준 김치하고 해가지고 진짜 김치 볶음밥, 김치찌개 뭐 김치전 다 먹을 수 있겠다. Also, just I love kimchi 볶음밥. 너 원래 김치 이렇게 안 좋아했잖아, 카리나. Like it's growing on me. Even like just eating kimchi like this, the more I eat it, the more I like it. 그렇다니까 사람 입맛이 바뀌어도. 나 케이크 만들 줄 알고? 무슨 케이크? 비밀이야. 제 생일이 격리 때문에 이미 일주일이 지났지만 카리나가 케이크를 꼭 만들어주겠다고 합니다. 생일 케이크 없을 꼭 해야 돼. 카리나가 제 생일 케이크가 완성됐다고. So what kind of cake do you think it is? 모르겠는데. Blueberry? I mean it doesn't look bad. 아 뭐야 티라미수? Surprise. 아, 대박. Honey, you gotta film this again, but like beautiful, okay? 안돼 리얼 벌어야지 여기는. Okay. You got a film beautiful one. This is just for me. Now I will like beautiful. So you have to eat it with closed eyes. Closed eyes. 내 생일 케이크인데 카리나가 더 잘 먹는 것 같은데. 나도 카리나 생일 때 좀 뭔가 맛있는 음식이나 좀 큰 걸 해줘야겠어, 카리나. 김치 볶음밥. Especially with cheese on top. 요즘 약간 더 빠진 것 같은데, 갑자기. 맞지? 카리나 씨, 뭐 학교 가세요? 저희는 지금 마트에 잠깐 장 보러 갑니다. 빨리. 토끼가 호황하네, 카리나. 이거 토끼 위해서. 너무 잘 먹는다. 고마워. 정말 귀엽다. 준비됐어? 준비됐습니다. 가보시다용. 점심 먹으러 직장에 가요. 수호 생일 파티 하러 갑니다. 어, 갑자기 비가 좀 오네요. Yeah, like we just left and I was like, it's okay. 근데 갑자기 샴푸 안 챙겨서. 샤워해야 된다고? 아직 이거 하지 말라니까, 카리나. Deep in my heart, 아저씨. 하긴 카리나가 좀 국밥 좋아하는 아저씨긴 하지. 어머니, 아버지가 저 생일 선물로 그리스 음식을 파는 식당에 쿠폰을 이렇게 주셨거든요. 오늘 점심에 카리나랑 주신 쿠폰 가지고 밥을 한 끼 먹어보려고 합니다. 다시 한번 또 어머니, 아버지께 감사드리면서. 이따 봐요. 초보라 카리나. 그 부모님이 뭐... That's like later after your food you get one shot. 아, 오케이. 그리스 식당에서는 이렇게 우조라는 그리스 술을 이렇게 한 잔 줍니다. And it says like Greeks like to cleanse their like the taste buds with that before the meal. 짠. 짠. Not like 소주. It is strong, but not strong enough to like to make my face like. It's really interesting. Ooh, still sizzling. 치즈 종류 중에 페다 치즈라고 되게 짜고 강한 치즈거든요. 양념해서 구워서 이렇게 빵이랑 같이 먹는 요리인 것 같아요. 저는 빵이랑 안 먹으면 너무 짠데 카리나는 그냥 치즈째 먹네요. Not salty for me. 와우. 저는 이렇게 각종 고기에 그리스 소스인 자지키 소스라고 약간 요거트 소스고요. 거기에다 밥이 나오고 샐러드가 나오는 메뉴를 시켰고 이 감자 튀김이 있고 저랑 똑같은 소스 그다음 고기에 피타브레드라고 그리스에서 먹는 빵 종류가 있어요. 여기를 같이 나온 겁니다. 확실히 유럽이 양이 커요 진짜. 그래서 카리나 같은 이제 소식가는 네 대식가네요. 그래서 이렇게 우리나라 쌈처럼 이게 고기, 빵, 소스, 야채 쌈을 싸 먹으면 됩니다. 카리나 씨는 다 먹는 건가요 지금? 다 불러. 양이 진짜 엉키네요. 저도 지금 이만큼밖에 못 먹었어요. 외국에서 이렇게 음식이 많이 나와서 나오면 포장해가는 게 아주 일반적인 문화라서 포장을 해보겠습니다. 맞죠? 아 비가 많이 옵니다. 밥 먹고 가는데 하지만 이 강한 독일인과 한국인은 이런 비 정도에는 우산을 쓰지 않습니다. 당연하지.
잘생긴 남자. 생일 파티 어땠어? 좋았습니다. 생일이 무척 길었어. 무슨 물에 젖은 생쥐 마냥. 봐봐 봐봐. It's beautiful. 진짜 좋았어. 뭐가 좋았어요, 카리나 씨? 저게 생일 파티. 그냥 내 생일에 카리나가 더 행복해하는 것 같다. 항상 행복해. 진짜 위험한 저예요. 네, 다 먹는 게 위험하다고? 먹고 운동하면 되지, 카리나. 오늘도 카리나의 삶 속에 와주셔서 감사합니다. 그리고 수고 생일 축하해. Stay in at home. Turn off the phone. I will